టైటానిక్ సముద్రంలో మునిగిపోతున్నప్పుడు హెల్ప్ కోసం CQD అనే మెసేజ్ పంపడం జరిగింది. వితిన్ 4 అవర్స్లో RMS కార్పాథియా అనే షిప్ వచ్చింది. బట్ అప్పటికే టైటానిక్ మునిగిపోయింది. కానీ లైఫ్ బోట్స్లో ఉన్న 700 ప్యాసింజర్స్ని కాపాడింది. ఇక్కడ CQD అంటే కమ్ క్విక్ డేంజర్ అని అర్థం. ఇది ఒక మార్స్ కోడ్ మెసేజ్. ఈ టెక్నాలజీ 1830స్లో వీళ్ళిద్దరూ ఇన్వెంట్ చేశారు. టెలిగ్రాఫ్ మషిన్ నుండి సెండ్ చేస్తారు. డాట్స్ అండ్ డాషెస్ దీనికి ఇన్పుట్ అండ్ ఆల్సో బీప్ సౌండ్స్తో, హై బీమ్ లైట్స్తో, టార్చ్ లైట్తో ఆల్ఫాబెటిక్, న్యూమరిక్ అండ్ కొన్ని సింబల్స్ని డీకోడ్ చేయొచ్చు. కనురెప్పలు కొడుతూ కూడా సీక్రెట్ ఏజెంట్స్ మెసేజ్ పంపుతారు. ఓల్డెన్ డేస్లో ఎక్కువగా షిప్ జర్నీస్లో అండ్ వార్స్ జరిగే టైంలో చాలా ఉపయోగపడేది.